A friendship that has ended for half a century. A praise of China as a major power to maintain peace and stability worldwide. And a sincere hope for the 20th CPC National Congress. In today's episode of Leaders Talk, we meet the President of Laos. And welcome to Leaders Talk, where we meet leaders, thinkers, and trailblazers. I'm Zhou Yun. Today, here we are in the capital city of Laos, where we're going to start an exclusive interview with our guest, Tonglen Sisulis, Secretary General of Lao People's Revolutionary Party and President of the country. In 2021, China-Laos Railway officially started its operation, and during the opening ceremony, President Tonglen described this, that the railway has made the dreams of Laos people come true. And now, about 1 year since its launch, what changes has this railway brought to the people here, and what is its vision for the development of the country, and what is its outlook for China-Laos cooperation? Today, we're going to talk to our guest, Tonglen Sisulis. Tonglen 主席您好，非常感谢您接受我们的采访。那说到老挝呢，可能很多中国的老百姓还没有来过这儿，但是我们对于这个国家并不陌生，因为中老是山水相连的友好邻邦，特别是在两国建交以来呢，两国的关系可以说是乘风破浪，历久弥坚。所以我们也特别想知道您对于中老关系的评价是什么，展望未来的话有哪些期待呢？เป็นคำถามที่ดีหลาย ลาว จีน นี่ เป็น 2 ประเทศ บ้าน ใกล้ เฮือน เคียงที่มีสายผู้สายน้ำจิตจอดกันแต่สำคัญไปกว่านั้นลาวจีนมีมูลเสื้อแห่งความสัมพันธ์เหมือนญาติพี่น้องมาแต่บุหานาการลาวจีนเป็นสองชาติที่เคยมีมูลเสื้อสวยเหลือเกื้อกูลซึ่งกันและกันในทุกยุคทุกสมัยมาถึงระยะสองประเทศมีการต่อสู่กู้ประเทศก็ได้สวยเหลือกันสนับสนุนซึ่งกันและกันและโดยเฉพาะเป็นการสวยเหลือของพรรคคอมมิวนิสต์จีนของกองทัพจีนของประชาชนจีนต่อภารกิจต่อสู่กู้ชาติของลาวนั้นแม่นการสวยเหลืออย่างท่านการมีประสิทธิผลและเป็นการสวยเหลือที่บ่มีเงื่อนไขใดๆตกมาถึงยุคแห่งการสร้างสาพัฒนาสอประเทศสาลาวพรรครัฐและประชาชนจีนก็สืบต่อให้การหัวมือให้การสวยเหลือหอบด้านแก่ลาวตลอดมาปีกายนี้พวกเขาได้เฉลิมฉลอง60ปีแห่งการสั่งต่างสายพัวพันการทูตระหว่างสองประเทศลาวจีนพวกเขาได้พร้อมกันทบทวนคืนผลของการยกระดับการพัวพันสองฝ่ายเป็นคู่ห่วมยุทธศาสตร์หอบด้านมันคงยาวนานตามทิศสีดีที่ได้ตกลงกันในปี2009และก้าวสู่การเป็นคู่ห่วมสัตกรรมลาวจีนจีนลาวในปี2019สิ่งต่างๆดังกล่าวนั้นมันเป็นพื้นฐานอันนักแน่นให้แก่สองชาติของพวกเขาเดินหน้าต่อไปในฐานะเป็นเพื่อนมิตรเป็นสหายอายน้องที่บ่สามารถตัดแยกออกจากกันได้我听说您第一次到中国的时候是1970年，当时您是一个20多岁的小伙子呀。您当时对于中国的印象是什么呢？ปีที่ข้าพเจ้าไปทำอิฐไปเมืองนานิงไปนานิงเอานักเรียนไปส่งให้รัฐบาลจีนเลี้ยงดูหรือว่าศึกษาหำเฮียนอยู่โรงเรียนเขาเอิ้นว่าโรงเรียนมิตรภาพลาวจีนอยู่นันหนิงนักเรียนที่พวกข้าพเจ้าเอาไปฝากให้จีนเพื่อนจีนเลี้ยงดูหรือว่าสิทธิ์สอนให้นั่นมีจำนวน500กว่าคน500กว่าน้อง您当时才是二十多岁的年轻人，您就带五百多个学生，压力很大吗？那个人被被送，变变哭，
หรือว่าเป็นผู้เฮ็ดเวียกอยู่สำนักงานต่างหนาแนวรหัสศาสตร์อยู่ฮานอยยังหนุ่มน้อยบางทีเพิ่นบ่ทันได้เกิดสำเพ็งจักตอนเฮาไปอยู่ลาวกับอยู่เวียดนามมีสงครามพวกเฮาจำเป็นต้องเอาเด็กน้อยของพวกเฮาไปฝากให้สหจีนเบิ่งแย่งเลี้ยงดูศึกWhat President Tung Lun described was a distant past. During the Vietnam War in the last century, the United States launched the secret war against Laos and dropped over 2 million tons of bombs. In support of the Laotians, China established the China-Laos Friendship School in the city of Nanning in Guangxi Zhuang Autonomous Region in 1967, and the project was free of charge.As a young member defending his country, President Tung Lun was responsible for safeguarding Laotian children to China, thus began his personal connection with China. Now, half a century later, a new railway has been built in the once war-torn country. Those children who once fled have returned and grown up as the backbones of Laos in various fields.And China has developed too. President Tung Lun witnessed all the changes firsthand. 您后来我听您的同事说，又去过很多很多次中国。您刚刚也提到了翻天覆地的变化。那么有哪一些变化是让您觉得特别特别的印象深刻的呢？ภาพประทับใจที่เลิกเซิงที่ข้าพเจ้าเห็นว่าประเทศจีนมีการเปลี่ยนแปลงอย่างใหญ่โตมโหฬารนั่นคือการพัฒนาทางด้านเศรษฐกิจมีความหนักแน่นการพัฒนาทางด้านความมั่นคงของประเทศอันที่สองอันที่สามการมีบทบาทของจีนต่อสากลต่อบรรดาประเทศกำลังพัฒนาเป็นจีนเดี๋ยวนี้เป็นเสาค้ำหนึ่งที่สำคัญให้แก่สันติภาพและความมั่นคงของโลก通伦主席，我们再来谈一谈中国的发展。今年呢，中国共产党召开第24次全国代表大会。我们知道这次大会对于党和国家接下来的发展有着至关重要的意义。您对于大会的期待是什么？ก่อนอื่นข้าพเจ้าขอแจ้งให้ท่านว่าผู้สื่อข่าวของวิทยุโทรภาพศูนย์กลางแห่งสปอร์ตจีนว่าประชาชนลาวติดตามอย่างใกล้ชิดรอคอยการมาถึงของกองประชุมใหญ่ของพรรคคอมมิวนิสต์จีนอ้ายน้องและก็รอถ่าการส้มเซยผลสำเร็จของกองประชุมใหญ่ครั้งนี้อย่างจดจ่อพอรู้สึกว่ากองประชุมใหญ่ครั้งที่20ของพรรคคอมมิวนิสต์จีนนี่จะเปิดขึ้นแม้นอยู่ในท่ามกลางสภาพของโลกสภาพภาคพื้นที่มีความสับสนแต่เวลาเดียวกันนั้นกำลังดำรงคงตัวกำลังดำรงชีวิตอยู่อย่างสงบสันติประเทศจีนกำลังพัฒนาไปข้างหน้าอย่างแข็งแรงนักแน่นภายใต้การนำพาของพรรคคอมมิวนิสต์จีนอันมีสายเลขาธิการใหญ่ประธานประเทศสีจิ้งผิงเป็นผู้นำพวกข้าพเจ้าเชื่อมั่นที่สุดว่ากองประชุมใหญ่ครั้งที่20ของพรรคคอมมิวนิสต์จีนจะนำเอาผลสำเร็จสำคัญใหญ่หลวงมาสู่ประชาชนจีนทั่วประเทศผลสำเร็จดังกล่าวจะเป็นกำลังแห้งอันยิ่งใหญ่ยุคก้าวสู่ไสยชนะแห่งเป้าหมายห้อยปีเหตุการณ์ที่สองและการสร้างสังคมนิยมที่มีสีสันของจีนในยุคใหม่您提到了中国共产党，提到了习主席。我们知道，其实您跟习近平主席的交往密切，有过通话，有过会谈。在交往的过程当中，有没有什么瞬间或者是经历让您印象格外深刻呢？มีความประทับใจอันหนึ่งข้าพเจ้าเขาเล่าสู่ฟังอันเป็นการเล่าเรื่องสู่ฟังว่าข้าพเจ้าไปร่วมงานวางแสดงสินค้านำเข้าของจีนอยู่เซี่ยงไฮ้เวลานั้นสายสีจิ้งผิงกับข้าพเจ้ากับหลายผู้นำอย่างอันส้มมันอันห้องวางแสดงสินค้าต่างๆไปแสดงอันรูบอนเขาแสดงทางรถไฟความไวสูงไปเห็นอยู่หันข้าพเจ้าขอว่าสายสีจิ้งผิงข้าพเจ้าขอไปนั่งขับรถไฟนี่เพราะจักหน่อยนี่รถไฟลาวจะเกิดขึ้นรถไฟลาวจีนจะเกิดขึ้นเพราะว่าเซิร์นเซิร์น
感觉怎么样？紧张吗？是带500多个学生去中国紧张，还是驾驶高铁紧张呢？เทียบไม่ได้เลยมันขึ้นสูงที่สุดในการพัฒนาของจีนสูงที่สุด您刚刚提到了您在进博会的时候跟习主席有一个很有趣的互动，能再给我们展开的讲一下那一次的经历吗？ครับเจ้าประทับใจในกองประชุมและก็การวางแสดงสินค้าเท่านั้นอย่างเป็นอย่างยิ่งเพราะถึงว่าเรามีบูธน้อยๆแต่ว่าสายชี้จริงพิงก่อย่างไปเบิ่งไปส้มและข้าพเจ้ายังเอาให้เพิ่นเบิ่งอันซาที่ซาพันปีที่ผลิตอยู่ประเทศลาวนี่ให้เพิ่นเบิ่งเพิ่นว่าโอ้ซานี่มีคุณภาพดีหลายจากนั้นน่ะบริษัทที่ผลิตซานั้นได้ขายดิบขายดีแท้ๆแสดงให้เห็นว่าสายชี้จริงพิงนี่ย่างไปบนใดก็คนก็ประทับใจอยู่บนว่าเพิ่นเป็นคนมหาชนเพิ่นเป็นคนที่ใส่ใจหมดทุกสิ่งทุกอย่างเอาใจใส่หมดทุกสิ่งทุกอย่างเพิ่นเดินไปหลายบูธที่อยู่ในหันเฮ็ดให้มีความประทับใจยิ่งในการไปเยี่ยมยามและก็ไปเข้าร่วมการพบปะการแลกเปลี่ยนความเห็นก็คือการเยี่ยมชมบรรดาการวางแสดงสินค้าของทั่วโลกมาในเมื่อนั้น那么在您的印象当中习主席是一位什么样的领导人ทุกครั้งที่ข้าพเจ้าได้มีโอกาสได้พบกับสายสีจิงพิงอย่างใกล้ชิดนั้นข้าพเจ้ารู้สึกประทับใจต่อความเป็นมิตรไมตรีของเพิ่นต่อความเป็นมิตรไมตรีอันนี้แม่นความเป็นมิตรปฏิบัติเฉพาะแต่เวลาแลกเปลี่ยนความคิดความเห็นเวลาสนทนากันเท่านั้นแต่ว่าความเป็นมิตรปฏิที่ออกจากจิตใจของเพิ่นอย่างแท้จริงเพิ่นให้เกียรติให้ความอบอุ่นแก่คู่สนทนาโดยเฉพาะคู่สนทนาที่มีอุดมการณ์เดียวกันเพิ่นทั้งให้บทเรียนให้ประสบการณ์อย่างจริงใจอีกด้วยผ่านการพบปะผ่านการปรึกษาหรือผ่านการนานาห่วมเฮ็ดเวียกนำสายจีจิงพิงนี่ข้าพเจ้ารู้สึกว่าสายจีสีจิงพิงนี่เป็นผู้นำที่มีความเข้มแข็งหนักแน่นความเป็นผู้นำที่เต็มไปด้วยความหู้มีวิสัยทัศน์กว้างไกลมีความสามารถที่โดดเด่นมีความสามารถที่โดดเด่นผ่านการติดตามการเคลื่อนไหวทั้งอยู่ภายในและต่างประเทศของสายเลขาธิการใหญ่สีจิงพิงต้องย่อมครับว่าเพิ่นเป็นคนที่มีหลักการมีหลักมั่นมีความเด็ดเดี่ยวเด็ดขาดทางด้านทัศนะในโอกาสนี้ครับเจ้าขอฝากความเสื่อมั่นผ่านท่านหรือว่าสถานีวิทยุศูนย์กลางแห่งสปจีนหรือที่กำลังสัมภาษณ์ครับเจ้าอยู่นี่ไปถึงสายเลขาธิการใหญ่สีจิงพิงประธานประเทศและขออวยพรให้เพิ่นจงโชคดีมีไซตลอดไป很多人呢都说中老关系在老挝是触碰得到感受得着，那就让我们想到了两国互利合作的一个旗舰项目中老铁路。在去年年底呢，您与习主席举行视频会晤，并且共同出席了中老铁路的通车仪式。那当时在仪式上呢，习主席说，在铁路开通之后，从昆明到万象，山不在高，路不在长。通车之后，有没有给当地的老百姓的生活、给经济发展带来一些实实在在的变化呢？ข้าพเจ้าก็จดจำได้อันคำว่าของประธานสีจิงพิงในเวลาห่วมกับข้าพเจ้าเปิดเป็นทางการเส้นการนำใส่เส้นทางรถไฟทำอิฐนี่อยู่ลาวมาบัดนี้ผู้จะบ่สูงอีกเส้นทางจะบ่ยาวไกลอีกในการไปมาหาสู่ของประชาชนสองศาสตร์สองประเทศขอให้นำใส่เส้นทางรถไฟนี่เป็นเส้นทางเงินเส้นทางคำอันนี้ความว่าอันนี้สำคัญหลายข้าพเจ้าได้เริ่มว่าถึงเส้นทางรถไฟนี่แต่ตอนข้าพเจ้าเป็นห้องนายกเป็นรัฐมนตรีต่างประเทศเส้นทางรถไฟลาวจีนนี่แมนเส้นทางประวัติศาสตร์
ของระบบคมนาคมขนส่งของสปป.ลาวพ่อข้าพเจ้าในฐานะหนึ่งลาวบ่เคยมีทางรถไฟจักเถื่อนภายในประเทศมาก่อนอันที่หนึ่งแต่บัดได้ทางรถไฟนี่ผัดเป็นทางรถไฟทั้งสมัยและมีความไวสูงอันนี้เป็นความภูมิใจของประชาชนลาวของประเทศลาวอันที่สองเหมือนความหมายสำคัญว่าลาวบ่มีทะเลลาวบ่มีชายแดนติดกับทะเลแต่ทางรถไฟเส้นนี้จะช่วยให้ประเทศลาวมีเส้นทางคมนาคมด้วยตนางโลจิสติกออกสู่ทะเลและไปสู่บรรดาประเทศภูมิภาคนี้อย่างสะดวกสะดวกนี่สะดวกทั้งผู้โดยสารทางการขนส่งทั้งสินค้าทั้งด้านต่างๆที่สุกยู่กระตุกสุกยู่ผู้ลงทุนผู้ท่องเที่ยวเข้ามาประเทศลาวหลายขึ้นหลายขึ้นอันที่3เส้นทางรถไฟแห่งประวัติศาสตร์นี้ได้มาจากขอริเริ่มหรือนโยบายสุดที่สำคัญของประธานสีจิ้งผิงเกี่ยวกับ1แล้ว1เส้นทางอิตาอีลูกซึ่งประเทศลาวทั้งเป็นผู้สนับสนุนนโยบายตัวนี้ทั้งเป็นประเทศจะได้ปฏิบัติออกมาอย่างเป็นหูประธรรมทั้งเป็นประเทศที่ได้รับผลประโยชน์สูงสุดสามารถจับต้องได้คือเพิ่นเว้าเมื่อกี้นี้ครับเจ้าคือว่าเส้นทางรถไฟลาวจีนนี่จะบ่หยุดอยู่แต่ประเทศลาวนี่เส้นทางนี้จะต่อไปถึงบรรดาประเทศอาเซียนในต่อหน้าลาวกับจีนแห้งจะได้ผลประโยชน์ร่วมกันเมื่อเส้นทางนี้เส้นทางรถไฟนี้ยาวต่อไปถึงบรรดาประเทศในโครงเขตนี้在中老铁路整个的建设的过程当中呢您其实到现场视察过很多次而且还曾经乘坐澜沧号动车我们特别想知道当时您坐在车厢内火车开启提速并且快速的驶向远方在那一个瞬间当时是一种什么样的心情和感受呢ภายหลังมีการตกลงกันว่าจะสร้างเส้นทางรถไฟข้าพเจ้าได้ไปกวดกาบอนก่อสร้างเส้นทางรถไฟตั้ง3-4เถื่อปีหนึ่ง2เถื่อ3เถื่อก็มีภายหลังเส้นทางรถไฟเปิดนำใส่ข้าพเจ้าได้นั่งรถไฟนี่นะขึ้นเมื่ออันบรรดาแขวงภาคเหนือถึง3เถื่อแล้วเถื่อทำอิฐนี่เขาก็ตื่นเต้นหลายว่าข้าพเจ้าไปนั่งทางไปนั่งรถไฟเขาให้ข้าพเจ้าไปนั่งอยู่ห้องครับขับไปนำเขาเจ้านี่แหละบัดกลับมานั่งรถไฟลาวจีนก็เกือบว่ายักคือกันมีความประทับใจว่าอ่ะลาวก็มีแล้ว我刚刚听您神采奕奕的讲中老铁路，我也对这个铁路产生了很多的向往。明天我跟我的同事，我们会去乘坐中老铁路，在车上进行一些采访拍摄。您去过很多次，您对那很熟。我们第一次去，您觉得我们在沿线一定要看的是什么？不能错过的风景是什么呢 ？View 和双方向รถไฟนี่งามหมด，แต่เสียดายเวลาเขาอุ้มมุ่งเงาเงาเนี่ยบ่เห็น view ทางนอกแต่ก็มีความประทับใจอุบมุ่งเงาๆแนวนี้ก็อันนี้มันความตื่นเต้นของประชาชนลาวก็คือประชาชนในโครงเขตนี่อยากมาขี่รถไฟลาวจีนนับหมื่นนับหลายขึ้นอยู่ปัจจุบันนี้ลาวก็มีแล้วบางเถื่อบางคนนี่ตื่นเต้นหลายก็คือว่ามีระบอลาวมีระบออยู่มีทางรถไฟความไวสูงระบออยู่แต่ว่าเดี๋ยวนี้ความเป็นจริงรถไฟความไวสูงอยู่ลาวมีแล้วในเวลาพิธีเปิดการนำใส่ทางรถไฟมือทำอิฐข้าพเจ้าจึงว่าความฝันของประชาชนลาวได้กลายเป็นความจริงแล้วI'm now on board of the bullet train Lantan of China-Laos Railway. President Tong Wen took the train in February and said he hopes all the 7 million people here in the country could get on board and experience what the Belt and Road Initiative really means. So how does it feel to be on board for the passengers and what kind of changes has it brought to the lives of people here? Let's take a listen about what they have to say.
รถไฟครั้งละบินรู้สึกตื่นเต้นได้ที่ได้ขี่รถไฟดีมากค่ะตื่นเต้นสนุกสนุกสนานแล้วก็ได้บรรยากาศขี่รถไฟที่ทันสมัยทันสมัยเมืองไทยยังไม่มีเลยค่ะ Where is your stop? Where are you getting off?หลวงพระบางSo have you been there before? Not yet. Okay. So you specially chose this heavy train yeah. to go there. Yeah, yeah. Not the bus. Why? It's the new one. Yeah. Yeah. So you want to try it? Try. I want to try the train from China. The high speed train from China. เพราะว่าปกติเนาะถ้าในการเดินทางในสมัยก่อนเนื่องจากว่าประเทศลาวมันเป็นพื้นที่ที่ภูเขาฉะนั้นการเดินทางนี่ค่อนข้างที่จะใช้เวลานานเพราะว่าจากเวียงจันทน์หลวงพระบางมันใช้เวลาอยู่12ชั่วโมงโดยการนำใช้รถบัสและก็รถตู้แต่พอมีรถไฟขึ้นมาเนาะมันก็เฮ็ดให้การเดินทางเนี่ยสะดวกขึ้นเพราะว่าจากที่เฮานั่งแค่นั่ง12ชั่วโมงมันเหลือแค่2ชั่วโมงเท่า11 12เทื่อนั่นแหละที่ผ่านมาตอนที่บ่เคยขี่รถไฟเทื่อเนาะขี่รถคิวรถหยังอ่ะนะมันจะบ่ค่อยได้ใจปานใดนะเดี๋ยวนี้เพิ่นก็พัฒนามาเนาะแล้วก็เฮ็ดรถไฟเนาะได้ใจข้าพเจ้านะครับมา主席，您看现在中国的一带一路倡议和老挝的变陆锁国为陆联国的战略对接在不断的走深走实。那么接下来，您期待两国在哪些领域有更加深层次的合作，来去共同实现您所说的梦想成真的瞬间呢？ครับเจ้าคือว่าลาวจีนนี่จะหัวมือสวยเหลือซึ่งกันและกันพัฒนาหอบด่านหัวมือทางด่านความมั่นคงของสองชาติหัวมือทางด่านการพัฒนาเศรษฐกิจการลงทุนการค้าหัวมือทางด่านการพัฒนาทรัพยากรมนุษย์ที่เสื่อผ่านการสัมผัสมันนี่ผ่านการออกข่าวมันนี่จะเหตุให้การท่องเที่ยวอยู่ลาวนี่จะพัฒนาขึ้นหลายคนจีนจะสนใจมาลาวหลาย主席先生您刚刚提到了希望能够吸引更多的中国投资那么我们同时也很想知道老挝为中国的投资者提供了什么样的营商环境呢ก็เฮ็ดดีที่สุดเฮ็ดดีที่สุดแต่ว่าก็ให้นักลงทุนของจีนมาหลายก็ต้องให้สวยกันลงทุนที่มีประสิทธิผลให้มีผลประโยชน์ให้แก่ทั้งสองฝ่ายทูลน主席很抱歉我不会说老挝语但是在今天我们刚刚的对话当中我觉得我学会了两个词一个是 Lao 一个是 Jin 这两个应该是代表中老两国的意思因为您提到了太多次所以在这我也非常好奇的想问您一下对于中国的文化您有没有什么特别感兴趣的元素呢 Jin 跟 Lao 你วัฒนธรรมก็ยักษ์ไข่คือกันวัฒนธรรมชีวิตการเป็นอยู่อาหารการกินการแสดงออกทางด้านเสียงเพลงบ่คำกราบคำก้อนบ่ก็ยักษ์ไข่คือกันครับพระเจ้าคือว่าสิ่งนี้แหละเป็นสิ่งที่เฮ็ดให้ลาวกับจีนสามารถผูกพันกันได้ทางด้านจิตใจคนลาวมักอาหารจีนมักฟังเพลงจีนไปประเทศจีนที่ไปเขาสถานที่บูฮานและไปชมหอพิพิธภัณฑ์ของจีนคนลาวประทับใจหลายครับเจ้าคือว่าจีนมาลาวก็เหมือนกัน您最喜欢的中国菜是什么中国歌又是什么呢เกี๊ยวที่หนึ่ง什么馅儿的饺子呢เกี๊ยวใส่หมูเพลงที่มักฟังที่สุดก็คือโอ้เพลงปฏิวัติเก่าหันข้าพเจ้ารู้สึกประทับใจหลายเพลงเพลงเก่าๆนี่มันส่วนหลายจะม่วนประทับใจหลาย您也提到了当今的世界各种挑战各种危机纷繁复杂那么在这样的背景下您如何解读习主席所提出的命运共同体的理念特别是他提出的两个非常高瞻远瞩的倡议全球发展倡议和全球安全倡议老挝也是表示支持所以在下一个阶段您觉得两国在这个方面的合作应该如何去进一步的落实ข้าพเจ้าคือว่าขอริเริ่มของประธานสีจิ้งผิงเกี่ยวกับการพัฒนาทั่วโลกความมั่นคงทั่วโลกหรือว่าห่วมสถานกรรมของโลกนั้นเป็นความเสนอที่ดีหลายและข้าพเจ้าคือว่าโลกเขานี่มันมี200ประเทศ
แล้วมีพลเมืองประมาณ8ตื้อคนอยู่นํากันนี่ถ้าว่าโลกบ่มีความปลอดภัยโลกบ่บ่คิดถึงสตากรรมอันเดียวกันหรือว่าพัฒนาความร่วมให้มีความมั่นคงของทั่วโลกนี่มันจะเฮ็ดให้เป็นโลกที่มีความแตกแยกคันมีความแตกแยกมีศึกสงครามจะบ่มีความสุขบ่มีการพัฒนานี่เป็นข้อริเริ่มที่ดีและลาวยินดีสนับสนุนและร่วมมือกันส่งเสียงร่วมกันเพื่อต่อสู้ให้โลกนี่มีความสุขสันติมีประชาธิปไตยอย่างแท้จริง我知道在今年稍微早一些的时候您当时说单边的制裁禁运并不会让这个世界变成一个更好的地方那么您觉得如果各个国家现在要共同的去应对挑战去获得和平和繁荣我们怎样才能让这个世界变得更加的美好呢ข้าพเจ้าเคยบอกมาว่าการความบาดซึ่งกันและกันการปิดล้อมซึ่งกันและกันการนิบเต็งซึ่งกันและกันจะบ่มีผลบ่เป็นประโยชน์ให้แก่สันติภาพและความร่วมมือของโลกที่ดีใดในฐานะที่เป็นประเทศกำลังพัฒนานำกันนี่ข้าพเจ้าคือว่าต้องห่วมแห่งห่วมใจกันมุ่งหน้าไปสู่การสร้างโลกให้มีเป็นโลกหลายขั้วให้โลกไปสู่โลกาภิวัตน์ร่วมมือกันช่วยเหลือซึ่งกันและกันสร้างโลกให้เป็นโลกที่น่าอยู่กว่านี้Just as President Tung Lun told us during the interview that the China-Laos Railway is just a starting point, not the end. And now this mega project is a testament of growing and striving cycle of dreams, hopes, and friendship. And now led by a vision of a community of shared future for mankind, we expect to see more of these dreams come true and be it the dreams of Chinese people, Laos people, and people around the globe.Well, that'll do for this edition of Leaders Talk. I'm Zhou Yun here in the capital city of Laos. I'll see you next time.